승벅! 이야 가사가 쉽지 않았는데 가희씨 잘 넘어왔습니다 아주 차분하게 잘해주고 있습니다 아니 아주 차분하고 좋은 친구예요 룰레 돌려 주세요! 멈춰! 태연이 당신은 모르실 거야 당신은 모르실 거야 얼마나 사랑했는지 세월이 흘러가면은 그때서 미우칠 거야 마음이 서글플 때나 초라해 보일 때는 이름을 불러 주세요 나 거기 서 있을게요 두 눈에 넘쳐 흐르는 뜨거운 나의 눈물로 당신의 아픈 마음을 깨끗이 씻어들게 당신은 모르실 거야 얼마나 사모했는지 뒤돌아 봐 주세요 뒤돌아 봐 주세요 당신의 사랑은 나요 나 한희수 씨! 성화! 이야 오늘 결승 길어지겠는데요 네 할게요 룰레 돌려 주세요 주세요 너무 좋아 타비치 안녕이라고는 하지만 조금 어려운 것 같은데요 어려운 노래예요 어머 조환용 씨가요? 좋은 하루 시작 준비해요 딸린 너의 실수를 난 저 도왔지 무슨 말하려고 말하려고 응 뜻만 그리니지 새 가사처럼 설마 아니겠지 아닐 거야 오 아니어야만 돼 벌써 넌 나를 떠나 네 마음마저 떠나 또 못마저도 떠나는데 난 몰라 널 잡을 방법을 좀 누가 내게 말해줘요 오늘 밤 그 말 말 말아요 왜 날 버리고 가나요 난 마음이 아파 가슴이 아파 눈물 차올라요 아직은 안녕 우린 안 돼요 넌 그 입을 떠였지만 안녕 우린 이라고 내게 말하지 마 정환용실 기현이 깜깜깜 이게 일입니까 헐키 아 대단합니다 저도 모르는 노래예요 저도 모르는 노래를 부르고 계시는데 저를 계속 보고 노래하시는 거예요 대단합니다 자 두 분 갈게요 룰렛 돌려 주세요 스톱 아유 이상우 그녀를 만나는 거 100m 1000 그렇게 어렵진 않아요 저기 보이는 노란 차찜 오늘은 그녀를 세 번째 만나는 날 마음은 마음은